বুঝছস নি? অখন বুড়া বুড়া বেটিন্তে কলা ছাড়া ভাতও খাইন না। মাই, ই কিতা রে বউ? কে বা? আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। কিতা বা, কিতা খবর? কানো রুয়ানা দিলায়? হায়, মাতিস না, যাইতাম থুড়া বাজারো। হে? যাইতাম থুড়া বাজারো। বাজারো গিয়া কিতা করতায় বা? আতো কিতা? ই কিতা বা? ই হিটা কলা ছড়ি এখান কান থাকি লইয়া আও? হি? কিতা কইলে কিতা তুই? না, কইয়ার অউ, ই ফুটা হিটা কলা ছড়ি এখান লইয়া কানো যাইতায়? ও, অখান লইয়া বাজারো যাইতাম, আর ইখান হিটা নায়, তুমি চিনো না কলা। ও ভাই, হুনো, হিটা নায় আর ফুটা নায়। আচ্ছা, তুমি দেখি তুলা দেও চাই। ও কলা ছড়ি কারে দে, তুমি চাইয়া কও চাই, ইখান ফুটা নি বা, আচ্ছা, ফুটা অইতে অইতে এমনে কালা অইগেছে। ইটা ফাকতে ফাকতে কালা অইছে। হে? ইটা ফাকতে ফাকতে কালা অইছে, ও দেখছইন। ও, ফাকতে ফাকতে অইছে নি? আচ্ছা, ফাকতে ফাকতে বালা, অখন ইখান লইয়া কেনে বাজারো গিয়া কিতা করতায়? অখান বেচিয়া খরচ আনতাম আইজ বাজার থাকি। অখান বাজারো নিয়া বেচিয়া খরচ আনতায় বাজার থাকি? অয়। ই কিতা কও বা, তুমার মাথা ঠিক আছে নি? ও বা, আচ্ছা, এর মাঝে, হে, দেখি, ই ছড়ি ইখান দেখি ইখান বান্দা। ও বা, আচ্ছা, সুতা দি কলা ছড়ি বান্দিয়া লইয়া যাইরায় কি বাজারো বেচাত? না, না, ইতা চাচ কইবে, তুই ইতা কলা চিনস না, চিনস না। আর ইখান বান্দিছি কিতার লাগি জানোস নি? ইখান রক্ত অইতে অইতে একবারে ফাটিয়া গেছে গিয়া। ও, ফাটিয়া ছুটি গেছে, ও মনো কয় বান্দিয়া নিরায়, না নি? অয়। না, ঠিক আছে রে, ও। তে অখন আইজ অখান বেচিয়া বাজার আনতায় নি ঘরর? অয়, অয়, যা ঘরর খরচ আছে সব লইয়া আইমু, টেকা আরো রইতো পারে। না, না, ঠিক আছে, টেকা আরো রইতো পারে। ইনো ও বা, আচ্ছা, ওই ইনো কলা কয়টা আর অউ টেকা, অউ কলা বেচিয়া তুমি কইরায় খরচ আনিলিতায়। ই কিতা কইলে? রোজা মাসো কলার বাজার কিতা মনো কররায়? ডাইরেক্ট আগুন, আগুন, কলার উপরেদি আগুন ছুটের। আগুন ছুটের? কলার উপরেদি নি? হায় রে বাবা, বাজারো গিয়া দেখ, খালি 50 টেকার নিচে আর তুই দিতে পারতে নায়। কলার অখন কি ডিমান্ড জানোস নি? কলায় আর সোনায় সমান। না, না, ঠিক আছে। অউ ফুটা ছড়ি এখান বাসাত লইয়া যাইরায় আর কত মাত মাতিরায় আর ফারা গফল দিরায় রে বা। এই, অততা মাতিস না রে বা, তুই যুদি জ্ঞান দেস, আমার পেট চলতো নায়। হে? হায় রে, পেট চলতো নায়? না। তে পেট চলতো করিয়া লাগে অলা মাইনষরে ঠগিতায় নি, অউ কসমা ছড়ি এখান বেশি। আর ইখান কাঁচা ছড়ি কি গেরিতো? কাঁচা কলার ডিমান্ড বেশি। ও ডিমান্ড, না, ঠিক আছে, তুমি কাঁচা কলা বেচাত লইয়া যাইরায়। অখন ইখান কত বেচিতায় তে আস্তা ছড়ি? না, বেশি দামে বেচিতাম না, ছয় আলি কলা আছে, 300 টেকা বেচিম। 300? অখানি? ও ভাই, চাও, ইয়া আল্লাহ, ইখান লইয়া বাজারো যাইও না, কওয়া যায় না, তুমারে মাইনষে বান্দিয়া মারতা পারইন। ইতার চান্স কুনু সময় পাইতা নায়। তুই কলার ডিমান্ড জানোস নি? অখন বুড়া বুড়া বেটিন্তে কলা ছাড়া ভাতও খাইন না। পাতা পালা তারার যেতা চান, থাকউক আর না থাকউক, তারা কলা লাগবো। ও না, ঠিক আছে, অখন অউ বুড়া বেটিন্তর গেছে কলা বেচিতায় করি, অত দামে বেচিতায় নি বা, তারারে তো দিতায় কমে, দুয়া পাইবায়। ইখান তো ঠিক আছে রে বা, আমার তো পেট চলা লাগবো না নি। আর তুমি যুদি অত বেশি বুঝো, তে আমার ঘরর খরচ গেছে না নিয়া দিলাইও, আমি তুমারে ইগুন আমি মানষরে মাগনা দিলাইমু। না, না, ইখান কইছি না, একটু কমে বেচিতায় কইছি বা, আর যতউ কও রে বা, ছড়িখান দেখিয়া বুঝা যার ফুটা ছড়ি। ও বা, চাও ছড়িখান, কিতা কও তুমি 300 আর 350? তুই নিতে নি নেস্তির লাগি কমে দিমু। আমি নি, দেখি ছড়িখান। ইয়া আল্লাহ, ই কিতা বাবা, আচ্ছা, অউ ফুটা, কাঁচা অতা দেখি নরম অইগেলো, ইতা দেখি ফাকনা না কিতা? হায় রে বা, ইতা কলার জাত বালা, ইতা কাঁচা 10 টা থাকলেও ফাকনা থাকে। ও না, ঠিক আছে রে বো, কলার জাত বালা লাগি অউ বারিক বারিক ফুট কলা অগুইনও ফাকি গেছে না নি? ইয়া আল্লাহ, গুড়ি ইখান এমনে হুকাইতে হুকাইতে কালা অই। আচ্ছা, তুই আমারে ক, মানষে গুড়ি খাইতা নি? না, গুড়ি তো খাইতা না। না, গুড়ি তো খাইতা না। তে অতখান যে কলা, হি, অতখান নি। তে ইখান থাকলে কিতা অয়? না, তে ঠিক আছে। আচ্ছা, অখন আমি কই দাম? না, 20 টেকা দিমু, দিলাও ছাড়াছড়ি। তোর জগদানে তুই কলা খাইছলে নি? তুই যে দাম কইছ, অইন্য কুনুগু অইলে দিলো নে খেছা। হায় রে বা, খেছা কিতা, ইখান ন্যায্য দাম কইছি। তুমারে কিতা আমি কম বেশ করলাম নি? 20 টেকাও বেশি কইলছি, বেচিলেও বাজারো নিয়া 20 টেকা। দেখি রে বা, হরি যাগি, রোজা মাইয়া দিন জিলকাইস না। হায় রে বা, কিতা দিতায় নায় নি? না। তে আর যাও রে বো, নিয়া তুমি বাজারো বেচো। আচ্ছা, তে আর যাও রে বো, নিয়া বেচিলাও, দেখি কত বেচো আমারে জানাইও, বুঝছো নি? আচ্ছা, তে আর যাও, আসসালামু আলাইকুম।